พุทธะ ธัมมะ สังโฆ ผมก็ตั้งนะโมไว้ก่อน ไหว้สาเฒ่าแก่ละอ่อนป้อเหมาะป้อหม่อมตายาย ไหว้สาเอาอาปี้น้องตั๋วคงเขตห้องตังหลาย ไหว้สามิตรแก้วสหายฟังกำบรรยายผมเล่า บัวตองเจ้าขอไหว้สา เตือนท่านมาฟังสอบ่าเก่า เรื่องราวขององค์ปฐมเจ้าพระพุทธเจ้า ต๋นบุญเนื่องในวันวิสาขะ ตังพุทธะวระหายสูญ ธรรมะจักได้เพิ่มพูน บังลาปายลูนเสริมต่อ เมื่อครั้งยังอดีตกาลล่วงผ่านมาเมินนานแล้วหนอ ก่อนตี้องค์พระแก้วหนอจะถือกำเนิดเกิดมา พระนางมายาแม่เต้าปะครรภ์ลูกเต้าบุตตา 10 เดือนไขว่ครบเข้ามา เดือนวิสาขมาส บัดแต่งจื้นใจ๋นางสีปุณณะมีบ่ขาด 15 ค่ำวันเพ็ญสะอาด ซึ่งเป๋นเดือน 6 ของไทย เป๋นวันประสูติการองค์พระบานเงาใส บุญกันสานาบาใบในลุ่มในสวน องค์แม่พระมารดาจึงเกิดองค์พระบุญญาอเนก ปาละกุมารองค์เอกเสด็จเจ็ดบัดลีลา ปทุมดอกบัวรองรับพร้อมกับอาสาภิวาจา จาตินี้อันเฮาเกิดมายิ่งใหญ่ตี้ค่ากว่าเปิ้น เปล่งสุรเสียงดังก้องกังวานกล่าวเอิ้น กิเลสมัวเมาเก่าเนิ่นเฮาจักขาดมัน บ่เอาจ้อยเหลือมูลมนุษย์เซาะหาความวุฒิ หื้อเขากิเลสตัณหา มัวเมาจักต้องขัดเกลาสะอาด องค์พระสุทโธป้อนั้นตั้งพระนามหื้อว่าเจ้าสิทธัตถ์ ได้แป๋งเวียงวังผาสาทสนมกรมธาตุเวียงวัง ข้าทาสยิ่งใจ๋แต่งครอบเอาไว้ลายล้อมหน้าหลัง คือมีความสุขสมหวัง บ่มีตุ๊กขังสักอย่าง อยู่ยังละจะจะวัง จิตใจ๋ยังบินบาง อายุ 29 เข้าย่างในใจ๋ล่วงข้ามกังวล เมื่อคราวเสด็จประพาสไปชมอากาศ ลมฝน เกิดแก่เจ็บต๋ายของคน ตี้เบื้องบนดลบันดาลใส่ นี่ละหน่อน้อยลาหุน พิมพายอดบุญ หน่อไทย เรียกนายฉันทะธาตุใจ๊นำมากัณฑะกะมา ใจ๊เป๋นพาหะขี่ข้ามบ่ได้จมสวงวาจา หนีจากเวียงวังปารา เถิงฝั่งอโนมาน้ำแม่ง เสร็จแล้วประทับนั่งลง เกศาทรงโป่งออกแต๊ ตั้งดวงพระทัยแน่วแน่มุ่งหวังแต่สร้างกองธรรม เพื่อจะคลายดับลดหนตางนักพจน์ สิ้นจ๋ำตั้งใจ๋ใฝ่เอื้อ กองธรรมพระสกรรมฐานสานต่อ บำเพ็ญทุกรกิริยาร่างกายกายา บ่สนใจ๋พอ ทรมานสังขารแต๊หน่อ 6 ปี๋ผ่านภพ วิธีแป๋งจิตใจ๋นิ่มเตี้ยงมั่น ขจัดบ่วงมารดีหลี พระชนมายุ 35 ปอดี องค์พระมุนีใสส่อง ตรัสรู้กสิณบานเปล่งว่าบรรลุธรรมะ โวยวาย มันมาตุ๊กข์ใจ๋เหงาหงืดมืดกาไปในอุรา อันดับควรส่องนั้นเล่า ตั๋วหมองหม่นเศร้า บาปหนา เหตุแห่งของตุ๊กข์นานา จื้อสมุทัยพระ นิโรธนั้นคือข้อสาม ฮู้ต๋ามตุ๊กข์ขังได้เกิด ต้นสายไปเหตุก๋ำเนิด บ่หื้อเลยเถิดด้วยมรรคา หนตางก๋านดับกิเลสเป๋นตางวิเศษนักหนา มัชฌิมาปฏิปทา เตียวต๋ามมรรคาสายแปด พระองค์ทรงมีเมตต๋าใจ๋รักธรรมา หมายแขวดแก้ปัญหาร้อยแปด จะป๊นบ่วงห้อยแห่งมาร สัพพะอาหารเลิศรสตี้เป๋นของโปรด ข้าวหวานบ่เปียงเตี้ยงเต๊า ผู้บานรสพระธรรมกิ๋นหวานอิ่ม กิเลสมักหมองดองเก็ม พระธรรมเป๋นเข็มบ่งทิ่ม พระธรรมสำราญกิ๋นอิ่มเป๋นอาหารทิพย์อิ่มยาว พระองค์สั่งสอนธรรมะจิตใจ๋เปล่งว่าสะอาดขาว ดูดมณีหลากสีแวววาว จะว่าเรื่องราวแถมต่อ 45 ปี๋ตี้พระมุนีพระชินสีห์ได้สานก่อ พระชนมายุ 80 แล้วเนาะ เสด็จดับขันธ์นิพพานวันอังคาร คืน 15 ค่ำ พระพุทธัง ปงสังขาร 2,500 กว่าปี๋เมินนาน กำสอนครูบายังอยู่ นับเป๋นเรื่องอัศจรรย์ ได้เกิดเหตุก๋ารณ์เล่าอู้ สามอย่างของพระเจ้ากิ๋นกู้ บังเอิญเกิดตรงเวลา ซึ่งเป๋นวันเพ็ญเดือนแปด ศรัทธาหมายแวดมาหา เป๋นวันเพ็ญวิสาขา ขอน้อมวันตาสากา พุทธธรรมสังฆะ เอาธรรมะมาจ้วยล้างอาบ 10 นิ้วพนมก้มกราบองค์พระปัญญา ที่คุณบรรพชิตและคฤหัสถ์ จะได้ประกาศเกื้อหนุน รำลึกกรุณาธิคุณบริสุทธิคุณพระองค์ท่าน สอนเรื่องวิสาขบูชาของพระพุทธาบางอัน ดำเนินมาครบเจื้องจั้นต๋ามประวัติเก่าเดิม ในฐานะเฮาเป๋นมนุษย์ เฮาจาวพุทธจะต้องส่งเสริม ฮักษาฮีตเก่าฮอยเดิม หื้อได้ต่อเติมเสริมต่อ 10 นิ้วพนมมือวันตา จะขอลาแม่และป้อ วันหน้าก้อยฟังแถมเนาะ และจะมาสอ คือฟังอาสาฬหะกับวันมาฆะ จะมาว่าต่อต๋อนหลัง ขอคุณพระรัตนัง จงปกปังของน้องปี้ ขอสิ่งศักดิ์สิทธิ์คุ้มครอง แม่บัวตองนำเสียงซอเสียงปี่ ลาจากตึงน้องของปี้ ขอหื้ออยู่ดีสบาย วันนี้บัวตองลานา เตื้อหน้าจะมาขยาย วันนี้จะขอลาไป โชคดีมี